On another occasion, she wrote to her friend in England, "The iron beds from England have arrived at Scutari, but the legs for the beds were put into another ship and sent on to Balaclava. The sick and the wounded at Scutari lie on mattresses on the stone floors." ఆమె తన ఫ్రెండ్కి రాసిన ఉత్తరంలో ఆవిడ ఏమని చెప్తుందంటే, ఐరన్ బెడ్స్ ఇంగ్లాండ్ నుంచి వచ్చే ఐరన్ బెడ్స్ స్కటారీకి వచ్చే ఐరన్ బెడ్స్కి వాటి లెగ్స్ అనేవి వేరే షిప్ ద్వారా బాలాక్లావ్ అనే ప్రాంతానికి వెళ్ళిపోయినాయి. అంచేత బెడ్స్కి ఆ లెగ్స్ లేకపోవడం వల్ల సిక్ పీపుల్ అంతా కూడా, గాయపడిన వాళ్ళంతా కూడా, అనారోగ్యంగా ఉన్న వాళ్ళంతా కూడా కింద మ్యాట్రస్ మీద, ఫ్లోర్ మీద ఉన్నటువంటి స్టోన్ ఫ్లోర్స్ మీద ఉన్నటువంటి మ్యాట్రసెస్ మీద వాళ్ళు అలా పడి ఉంటారు. The officials in London have sent us plenty of rations, but they have forgotten to send us kettles to cook them. లండన్ నుంచి పంపించే అఫీషియల్ అంతా కూడా చాలా వరకు రేషన్ పంపుతుంటారు, అంటే సామాగ్రిని పంపుతున్నారు, కానీ వాటిని వండుకోవడానికి, కుక్ చేయడానికి కెటిల్స్ అనేవి లేకుండా పోయినాయని చెప్పేసి బాధపడుతుంది. షీ గ్రీవ్డ్ దట్ ద సోల్జర్స్ వర్ రిగార్డెడ్ యాజ్ ఎ మిలిటరీ మెషిన్స్ దట్ కుడ్ బి బ్రోకెన్ అండ్ థ్రోన్ ఇన్ టు ద డంప్ హీప్ ఫర్ ప్లెంటీ ఆఫ్ అదర్స్ కుడ్ టేక్ దట్ ప్లేస్. ఆమె సోల్జర్స్ అనేవాళ్ళు ఒక మిలిటరీ మెషిన్స్గా భావించబడుతున్నారు. ఎవరైతే గాయపడ్డారో వాళ్ళంతా కూడా ఒక మెషిన్స్గా డంప్ చేసినటువంటి, అంటే డంప్ యార్డ్లో విసిరేసినటువంటి that in going round the hospital with her, the Duke of Cambridge recognized a soldier who had 1/3 of his body shot away. The Duke said to her, "Unlucky soldier, aren't you dead yet?" ఇంకా ఎంత దారుణంగా ఉంటుందంటే, గాయపడి చాలా వరకు తమ శరీర భాగాలు కోల్పోయినటువంటి ఒక వ్యక్తిని చూసి డ్యూక్ ఆఫ్ కేంబ్రిడ్జ్ ప్రభు ఒక ఆయన, ఈయన ఇంకా చనిపోలేదా అని చెప్పేసి అతను కామెంట్ చేస్తాడు. ద సోల్జర్ సెడ్ టు హెర్ ఆఫ్టర్వర్డ్స్ with tears in his eyes, so feeling of his royal highness, "Wasn't it, madam? Bless his heart. He wondered why I am not dead yet." పాపం ఆయన అలా కామెంట్ చేయగానే ఆ సోల్జర్ కన్నీళ్ళ పర్యంతమే ఆమెతో అంటాడు, నిజంగా ఆ రాయల్ హైనెస్ యొక్క ఫీలింగ్ ఇంత దారుణంగా ఉంటుందా, అతన్ని బ్లెస్ చేయమని చెప్పేసి, చాలా నేను ఇంకెందుకు చనిపోవాలని చెప్పేసి అతను బాధపడుతుంటాడు. However, Nightingale soon recovered from her illness, for she had no time to be sick. She just could not afford sickness. The cauldron of misery, neglect and suffering was awaiting her. There were lots and lots of odds she had to work against. The attitude of the officials of the hospital was of indifference, of non-cooperation. ఇంకా అనారోగ్యం పాలు అయినటువంటి నైటింగేల్ తొందరగా రికవర్ అవుతుంది. నిజానికి అనారోగ్యం పాలైతే ఆమె పర్పస్ కూడా సర్వ్ కాదు. అంచేత అనేక మంది, చాలామంది ఆమె పట్ల చూపించే జెలసీకి కానీ, నాన్ కోఆపరేషన్ కానీ, లేకపోతే అనేక కష్టాలు కానీ, అనేక ఆర్ట్స్ని కూడా ఆవిడ ఎదిరించి సక్సెస్ఫుల్గా ఒక నర్స్గా ఆవిడ ఎమర్జ్ అవుతుంది. షీ రోట్, "దీస్ అఫీషియల్స్ say everything is just as it ought to be. They do not want a woman to interfere with the efficiency of their organization." ఫీల్డ్ అండ్ మిజరీ, వాళ్ళ గొప్పదనం ఏంటంటే అక్కడ ఒక దౌర్భాగ్య స్థితి కల్పించడం తప్ప వేరే ఉపయోగం ఏమీ లేదు. ద హాస్పిటల్ అట్ స్కటారీ వాజ్ వర్స్ దాన్ డాంటేస్ ఇన్ఫెర్నో. ఆ స్కటారీ అనే ప్రాంతంలో ఉన్నటువంటి హాస్పిటల్ అనేది కవి డాంటే వర్ణించినటువంటి ఇన్ఫెర్నో, నరకం కంటే దారుణంగా ఉంటుంది. ఇన్ వన్ ఆఫ్ హర్ లెటర్స్ షీ సేస్, "In a time of such calamity, I have little compassion left even for the wretched Purveyor General, swamped and with demands he never expected." అలాంటి తన విషయాల్లో అలాంటి కెలామిటీలో, అలాంటి ఒక ఉత్పాతంలో కూడా ఇలాంటి అఫీషియల్స్ పట్ల నాకు కనీసమైనటువంటి కంపాషన్, జాలి కూడా లేదు ఇలాంటి వ్యక్తుల పట్ల అని చెప్పేసి తన లెటర్లో రాస్తుంది. బట్ ఐ హ్యావ్ నో కంపాషన్ ఫర్ మెన్ హూ రాదర్ సీ హండ్రెడ్స్ ఆఫ్ లైఫ్స్ లాస్ట్ దాన్ వైవ్ వన్ స్క్రూపుల్ ఆఫ్ ద అఫీషియల్ కాన్షియన్స్. వీళ్ళ కోసం కనీసం ఎంతమంది అయితే చనిపోతున్నారో వాళ్ళ పట్ల, గాయపడిన వాళ్ళ పట్ల, లేదా చనిపోయిన వాళ్ళ పట్ల ఈ అఫీషియల్స్కి కనీసం కూడా కంపాషన్ లేదని చెప్పేసి ఆమె తన బాధని వ్యక్తపరుస్తుంది. Nightingale with her iron will went on striking at the granite wall of opposition and boldly faced all the odds. And what odds?
నిజం చెప్పాలంటే ఒక గ్రానైట్ వాల్ అంటే అపోజిషన్ అనేది అంత తీవ్రంగా ఉంది. ఒక వాల్లాగా కట్టబడినటువంటి వారి యొక్క అఫీషియల్స్ అపోజిషన్ని ఆమె ఫేస్ చేసి నిజంగా అవి ఎలాంటి ఆర్ట్స్ అంటే ఎలాంటి అవరోధాలు అంటే నిజంగా ఏ వ్యక్తి కూడా దాన్ని ఫేస్ చేయలేదు. ద అఫీషియల్స్ డిడ్ నాట్ గివ్ హెర్ పర్మిషన్ టు అన్ప్యాక్ ద కన్సైన్మెంట్ ఆఫ్ 20,000 షర్ట్స్ ఫర్ 3 weeks, and for 3 weeks the wounded lay shivering in their nakedness, begging to have them clothed. పడిన వ్యక్తుల కోసం పంపబోతే ఆ కన్సైన్మెంట్ని కూడా వాళ్ళు తిరస్కరిస్తారు. When she noticed that the officials would not help her in any way, this brave woman performed the duties of a cook, scavenger, housekeeper, washerwoman, storekeeper and general dealer. ఎక్కడైతే ఆమెని అన్ని రకాలు నిరోధిస్తారో ఆమె చాలా స్ట్రాంగ్గా డిసైడ్ అయ్యి అక్కడ ఒక కుక్గా, ఒక వంట వ్యక్తిగా, స్కావెంజర్గా, హౌస్ కీపర్గా, ఒక వాష్ ఉమెన్గా, స్టోర్ కీపర్గా కూడా, జనరల్ డీలర్గా తన బాధ్యతలను నిర్వర్తిస్తుంది. She and her women scrubbed the floors and the walls, rearranged the distribution of food, and did a lot to alleviate the sufferings of the wounded and the sick. అక్కడ తన బ్యాచ్ అంతా కూడా, తన ఫ్రెండ్స్ అండ్ కలీగ్స్ అంతా కూడా ఆ హాస్పిటల్ యొక్క ఫ్లోర్స్ని స్క్రబ్ చేస్తారు, క్లీన్ చేస్తారు, గోడను శుభ్రం చేస్తారు. ఇక్కడ డిస్ట్రిబ్యూట్ అయినటువంటి ఆహార పదార్థాలను కూడా ఒక ఆర్డర్లో అరేంజ్మెంట్ చేస్తారు. అండ్ వారి యొక్క బాధల్ని తగ్గించడం కోసం వాళ్ళు మ్యాక్సిమం ఆ వూండెడ్ పీపుల్ యొక్క, గాయపడిన వాళ్ళ యొక్క, ఇంజ్యూర్డ్ పీపుల్ యొక్క బాధల్ని, సఫరింగ్స్ని ఎలివియేట్ చేయటం, తగ్గించడం కోసం నాన్న కృషి చేస్తారు. షీ ఈవెన్ మేడ్ సెవరల్ విజిట్స్ టు ద సీన్ ఆఫ్ వార్ విత్ ద సోల్ ఇంటెన్షన్ ఆఫ్ అకంప్లిషింగ్ సమ్ రిఫార్మ్. ఆఖరిగా యుద్ధభూమిని కూడా ఆవిడ సందర్శిస్తుంది. ఆవిడ అక్కడ తన యొక్క సమ్ రిఫార్మ్ని, తన యొక్క రిఫార్మ్ అంటే ఒక పరిష్కారం లేదా ఒక సంస్కరణ చేయటం